ให้เชื่อมั่นในธรรม ให้เคารพธรรม ให้ถึงความจริง ให้เข้าถึงพุทธะแท้ในใจ ปลุกตัวเองตื่นจากความหลับใหล ตื่นจากความเชื่อในสิ่งศักดิ์สิทธิ์ทั้งหลาย บ่มีอิหยังดลบันดาล อยากว่านี่ ถ้าเฮาเอาคำสอนพุทธเจ้ามาเปรียบมาเทียบตามความเป็นจริง เฮาก็สิฮู้ละ ประสบการณ์ชีวิตจริงของแต่ละคน แต่ละคนนี่เฒ่าเลยตายเบิดละ ไผก็เลยเนาะ ขอนั่นขอนี่ตั้งแต่เกิดมาพุ้น ก็บ่เห็นว่าสิ่งศักดิ์สิทธิ์ที่ดลบันดาลให้ แม่นบ่ แล้วก็เปรียบเทียบเอาเองนั่นแหละเว้ย ถ้าสิ่งศักดิ์สิทธิ์ทั้งหลาย เทพเจ้าพระพรหมทั้งหลายดลบันดาลได้ โลกนี้บ่มีคนทุกข์ โลกนี้สิบ่มีคนตายพร้อม โลกนี้สิบ่มีคนเจ็บ คนแก่ คนป่วยพร้อม แม่นบ่ล่ะ ผู้ใดเป็นหยังก็แก๊กมาก็ไปขอโลดแหม เอาเบิ่งประสบการณ์ชีวิตของแต่ละคน ตะกี้บ่จักแนวพึ่งพา พู้นแล่นไปหาศาลปู่ตา นั่น ผีบ่ล่ะบาดนี้ จั่งซั้นตั๊ว ศาลเจ้าปู่ตาอันนั้นอันนี้ แล่นไปบวงสรวงพญานาค พญานาค แล่นไปหาผีฟ้าผีแถน แม่นบ่ หมอร้องหมอลำอิหยังขึ้นไปเด้ แต่งพิธีสะเดาะเคราะห์ เฮ็ดกระทงหน้างัวหน้าควาย เฮ็ดกระทงเก้าชั้น เฮ็ดนั่นเฮ็ดนี่ไป ก็ป่วยคือเก่า แม่นบ่ นี่แหละจั่งว่าถ้าโลกนี้มันขอได้จากเทพเจ้า จากพระพรหม จากคำว่าสิ่งศักดิ์สิทธิ์ทั้งหลายนี่ คนก็สิบ่ตายจักคนพร้อม ผู้ใดก็ย้านตายแหมอันดับแรกก็เลยเนาะ บ่เทิงบ่ตาย บ่เจ็บ บ่ปวด บ่ป่วยอีก บ่เฒ่า บ่แก่ชราพร้อม บ่มีโรคมีภัย แล้วก็บ่มีผู้ใดรังแกไผได้ ผู้ใดก็ขอได้เนาะ โรคภัยไข้เจ็บก็บ่เกิด สงครามก็บ่เกิด เพราะว่าไผก็ขอได้ อย่าให้เกิดสงครามเด้อ ให้พระเจ้า ให้พระพรหม ให้นั่นนี่ดลบันดาลอย่าให้เกิดเด้อ แม่นบ่ซั้น อย่าให้น้ำท่วม อย่าให้ฝน ไอ้ลม อย่าให้น้ำท่วมเด้อ อย่าให้ลมแฮงเด้อ อย่าให้มีลมพายุใหญ่ อย่าให้มีไฟไหม้ อย่าให้แผ่นดินถล่ม อย่าให้ฟ้าผ่า อย่าให้เกิดอุบัติเหตุอันตรายเลย โอ้ย ผู้ข้าบ่ทันได้อยากตาย แน่ เห็นบ่ล่ะ ทั้งเบิดนั่นแหละ แล้วมีคนตาย แต่ถ้ามันได้ดังซั้น โลกนี้มันบ่มีหม่องกองไว้เด้ เนาะ นี่แหละจึงบอกว่าตื่น ตื่นได้แล้ว